హాయ్ అండి. జామకాయల గురించి, దానిలో ఉండే వైటమిన్ సి గురించి మనందరికీ బాగానే తెలుసు. అయితే ఎప్పుడైనా మనం జామకాయ ఆకుల గురించి ఆలోచించామా? లేదు కదూ. అది చాలా సూపర్ ఫుడ్ అండి వింటర్లో. అది ఎలాగో చూద్దామా? ఇలా వాటర్ని మరిగిస్తూ దానిలో బాగా కడిగిన జామకాయ ఆకుల్ని మీరు మరిగించండి. ఈ మరుగుతున్న వాటర్లో అల్లం తురుముని కూడా యాడ్ చేయండి. ఈ ఆకులు మరిగించిన వాటర్ని తీసుకుంటే షుగర్ కంట్రోల్ చేయడంతో పాటు మనకి రెస్పిరేటరీ సిస్టమ్ని బాగా క్లీన్ చేసేసి కోల్డ్ కాఫ్ తగ్గిపోతుందంట. అండ్ ఇది వెయిట్ లాస్లో కూడా ఎక్కువ ప్రామినెంట్ రోలే ప్లే చేస్తుంది. సో ఇక ఆలస్యం చేయకుండా మనం వింటర్లో దీన్ని పిల్లలకి కానీ మనకి కానీ యూజ్ చేద్దామా? ఇలా ఆకు రంగు మారే వరకు బాగా మరిగించేసుకొని దాన్ని స్ట్రెయిన్ చేసేసుకుందాం. ఇలా తాగలేము అనుకుంటే కాస్తంత హనీ కూడా యాడ్ చేసేసుకోవచ్చు.